สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่าน ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบปะกับสาวน้องแทนคือเก่าพี่น้อง มื้อนี้วันพระเด้พี่น้อง มื้อนี้วันศีล ก็เลยพากันลงตักบาตรหยาดน้ำ พากันล้างหน้าล้างตา บรรยากาศก็หนาวหนาว น้องแทนให้ใส่เสื้อสองโต สามโต สบายดีเด้อป้าลุง แม่ผู้แม่แทนหิว หิวของมาลงพุ่งผัวเลย สบายดีเด้อป้าลุง สบายดีเอฟซีทุกท่าน พบกับช่องน้องแทนคือเก่าเนาะ เฮากะได้มาใส่บาตรหยาดน้ำพี่น้อง มื้อนี้วันศีลวันพระ ลมหนาวหนาว ลมขึ้นขึ้น เป็นตาย้านอิหยังนะ วัดพี่น้อง ลงมาวัดบ้านเฮาแล้วย่าง พากันย่างลงมา มาเอาไปแล้ว ไปแล้ว น้องแทนใส่เสื้อสองโตไปได้ มื้อนี้เบิ่งลมพี่น้อง ร้อนเสียงลม อากาศเย็นจ้อยๆ พี่น้อง ลมกะลมกะดักกะดอ โพดโพลม ว่าคนสิหลายบ่พี่น้องนะ มาเบิ่งนำกัน อ๋อ นี่กุฏิเพิ่นเนาะ นี่พี่น้อง กุฏิเพิ่นสร้าง สร้างใหม่ แอ่งน้ำ เราเบิ่งเราชมพี่น้อง ว่าง ว่าง แล่นมาถือน้ำซอยแม่พี่น้องเอ้ย โอ้ ฟังไปเรื่อยๆ พี่น้อง กินเนาะ กะ 20,000 กีบเนาะ กะโมทนาสาธุนำเนาะ แม่ละเซนพร้อมด้วยครอบครัว 100 บาท กะโมทนาสาธุนำเด้อ แม่เฒ่าทองเนาะ 100,000 กีบ พร้อมด้วยครอบครัวเนาะ กะโมทนาสาธุนำกันเนาะ นางเกเนาะ พร้อมด้วยครอบครัว 100 บาท กะโมทนาสาธุนำกันเนาะ นางเฟ 40 บาทเนาะ พร้อมด้วยครอบครัว กะโมทนาสาธุนำกันเนาะ แม่ดอกไม้เนาะ นางแหลมเนาะ พร้อมด้วยครอบครัวเนาะ กะ 40 บาทเนาะ กะโมทนาสาธุนำเด้อ กะโมทนาสาธุนำเด้อ ของเฮา ทำบุญทำทานเนาะ นางทอนเนาะ แม่เฒ่าแทนเนาะ กะพร้อมด้วยครอบครัวเนาะ 100 บาท กะโมทนาสาธุนำกันเด้อ ทำบุญก็ให้ได้บุญเนาะ บุญนี่บ่มีไผปันแจก มันบ่แหกกินได้ คือกับไม้ผ่ากลางเพิ่นว่าเนาะ ทำหลายเฮาก็ได้หลายเนาะ ทำน้อยเฮาก็ได้น้อยเนาะ ทานไปแล้วก็ไหลคืนหลายกว่าเก่าเนาะ แม่นว่าทานมื้อเช้าก็ไหลเข้ามื้อแลงเนาะพี่น้องเนาะ สาธุ อนุโมทนาสาธุนำกันเด้อ สู่ผู้สู่คนเนาะ หมดแล้ว หมดแล้ว จะทำยังไงอะลูก ปรารถนาเด้อพี่น้องเด้อ อ่ะ นั่งลง นั่งลง พร้อมเพรียงเฮียงหน้ากันเนาะ นั่งลง ความปรองดองสามัคคีเนาะ ใส่เสื้อสองโต เพราะว่ากุฏิวิหารของพวกเฮาเนาะ ก็บ่ทันสำเร็จเนาะ ก็จั่งว่าพร้อมเพรียงกัน ก็ 100 บาท ก็โมทนาสาธุนำเพิ่นเด้อ โจโน่เนาะ ให้เพิ่นอยู่เย็นเป็นสุขเนาะ ให้บรรลุทางศีลทางธรรมเด้อ โจโน่เด้อ คิดสิ่งใดขอให้ได้สมมุ่งมาดปรารถนาเด้อ อนุโมทนาสาธุนำเนาะ แต่ว่าบ้านเฮาบ้านน้อยก็ซอยกันไปนี่แหละเนาะ เพราะว่าความปุ้มลุมสามัคคีเนาะ มันก็เป็นบ่อเกิดความสำเร็จ พี่น้อง เนาะ บ้านสะอาด เฮียงหากันนี่ก็ดีแล้วพี่น้อง มีส่ำใดก็ซอยกันเนาะ ก็พร้อมด้วยครอบครัว 20,000 กีบเนาะ อนุโมทนาสาธุนำเด้อ พ่อเฒ่าเด้อ ให้อยู่ดีมีแฮง คิดสิ่งใดขอให้ได้ง่ายเนาะ อันว่าผลลัพธ์ได้กำไรนั้นให้ลื่นทื่นเด้อ สาธุ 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 มื้อนี้พี่น้องความลมแฮงเด้อพี่น้อง กำแพงนะ เฮาก็ซื้อ มีซื้อเฮาพร้อม 500 บาท นางภูธร พุทธโค อันนี้นะพี่น้อง 500 บาท สร้างกำแพง โอเคนี่ เฮ้ย เฮ้ย เจ้าที่อยู่ ศักดิ์สิทธิ์ ศักดิ์สิทธิ์พี่น้อง วัดบ้านน้อยเฮานี่ อ่ะ ก็คนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เพราะว่าเฮาน่ะใส่วันศีลน้อย วันที่ นะโมตัสสะ อันวันศีล 14 แต่ว่าบ้านใหญ่น่ะใส่ศีล 15 เพราะว่าบ้านน้อยเฮาน่ะ อะระหะโต พ่อเพิ่นก็ ย่าพ่อเพิ่นก็สิขึ้นบ้านเทิงบ้านใหญ่พุ้นนะพี่น้อง ก็เลยใส่ก่อนบ้านใหญ่ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ อาจสิคุ้นเคยดอกเนาะ วัดนั้น พุทธัง ภะคะวันตัง อะภิวาเทมิ นบนะก็ลูก อิมินา แนวมันโลดได้เนาะ ตัง ธัมมัง อะภิปู ชะยามะ มันก็โลดเข้ามา เจ้ามันไปไส สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ อิมินา สักกาเรนะ ตัง ยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจา มะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ คนก็บ่หลาย ก็สมบ้านน้อยเนาะ ปัญจะ สีลานิ ยา ประมาณ 10 ปลายแหละเนาะ ก็สมบ้านน้อยเฮาแหละ ก็ลมก็แฮงแฮง บาทแล้วพี่น้อง บาทเดียวบาทนะ อยู่ไหนแม่ อันนี้ ทิมนี่ ทิมนี่ นี่ยัง ลุก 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 เตรียมตู้ใส่บาตร ห้าม ห้ามมาใส่บาตรนี่ลูก บ้านน้อยเฮาก็สิประมาณส่ำนี้แหละ คนบ่หลวงบ่หลายเนาะ คนบ่หลวงบ่หลาย ประมาณ 10 ปลาย ประมาณนี้แหละพี่น้อง คือวันศีล วันศีลน้อยเนาะ วันศีลใหญ่นั่นบ้านใหญ่เพิ่นใส่ วันศีลน้อยนั่นบ้านน้อยเฮาใส่เนาะ มันเรียบร้อย น้องแพนก็ใส่บาตร ใส่เบิดเลยพี่น้องเอ้ย อยู่เย็นเป็นสุขเด้อ คิดเงินให้ได้เงิน คิดทองให้ได้ทองเด้อ สร้างลูกปลูกขึ้นเนาะ คิดสิ่งใดขอให้ได้สมมุ่งมาดปรารถนาเด้อ ให้ลูกมั่งลูกมีเด้อ พ่อโฮมแม่พาเด้อ ยังพอได้ยินแต่เขาอันเขาแม่ใหญ่เขานะว่ามื้อนั้นนะเขาสิเอาอันคนที่รถชนเสียชีวิตอยู่ฝั่งไทยนะ ว่าสิเอาศพมามื้อนี้ พี่น้อง ฮอดมื้อนี้แหละเนาะ ก็ลมแฮงอันนี้รอได้ยินแต่เขาว่าลมซาลมอันนั้น แนะนำน้องก็เต็มอยู่ น้ำน้องน้ำนี่ก็เต็มเด้พี่น้อง กุดเนี่ยพ่อเพิ่นพี่น้อง กุดเนี่ยพ่อเพิ่นเด้ กุฏิเพิ่นเนาะ ลูกแก้วมันคือช่องลมแล้วเฮ้ย มันสิเหม็น เลขที่ออกมา ซื้อ อันนี้มื้อนี้นะ เลขล่างอีกมื้อนี้นะ เออ วันพุธ วันพุธเลขมา ใส่อันตีเพดานเนาะ เขาจะตีแอร์เด้ ตีแอร์เด้ มันก็ต้องใส่นะ บ่ใส่ จ้างบ่อันเฮ็ด โอ้ จ้างก็บ่ได้แพงดอก ตามซื้อของหมู่บ้าน อันนี้ห้องน้ำติดโตบ่ แม่น มันเปลี่ยนเนาะ เขาเฮ็ดห้องน้ำติดโตให้ อันนั้นของจั่วบ่ เก็บข้างนอกสิได้เก็บเงินแค่นี้แหละ ข้างนอกนี่สวยนะ อ๋อ ข้างนอกเฮ็ดซะแล้ว ยังสิจังกับต่อยอด ต่อยอดอีกแต่ละอันนั้นก็เอามาอันนี้แหละ มันก็ซอยน้ำอยู่กับบ่หลาย โอ้ ยาพ่อผู้สิติดห้องแอร์ผู้ต้นนี่ ของเขียวน้อยคือบ่ติดให้เพิ่นจ้ะ ติดเพิ่นแหละ ก็สิเอามาอาย บ่มาแล้วเพิ่นตีเพดาน อ๋อ ติดเพิ่นแล้วบ่ติดเพิ่นแหละ บ่ติดมันก็ปงไปปีอยู่แล้ว ก็สิประมาณนี้นะพี่น้อง ตอนนี้ยาพ่อเพิ่นกำลังสั่น ลมกระดอกกระดอก ไอ้ส้มเพิ่นไปยามใด